วัสดีครับพี่น้อง เอฟซี พ่อใหญ่การสู่ผู้สู่คน สวัสดีครับเพื่อนเกษตรกรชาวนา หัวอกเดียวกัน ตอนนี้ราคาข้าวไปอยู่ที่ 13,000 แล้วพี่น้องเอ้ย กิโลละ 13 บาทปลายละ ตันละ 13,000 กว่าบาทแล้ว สูงสุดอยู่ที่ 13,700 เนาะ เมื่อวานตอนแลง แต่ว่ามื้อนี้นี่ โอ้ย หลายพื้นที่เด้ หลายพื้นที่เลย ราคาขึ้น ประกาศออกมานี่ 13,500 13,300 13,200 13,700 โอ้ หลายพื้นที่ หลายพื้นที่ ก็ขอแสดงความยินดีกับพี่น้องเกษตรกรชาวนาเฮาเนาะครับเนาะ ในส่วนของข้าวขายสดเด้อนี่ ราคาข้าวขายสดพี่น้อง ราคาข้าวขายสดตันละ 13,000 อยู่ได้แบบนี้อยู่ได้ แต่ว่าข้าวแห้งยังบ่ทันได้ขยับเด้อ ข้าวแห้งตันละ 15,000 ข้าวแห้งนี่ตันละ 15,000 ยังบ่ทันได้ขยับขึ้นอยู่เนาะครับเนาะ ราคาข้าวแห้ง อันนี้เว้ากันเรื่องราคาข้าวสดซะก่อน เพราะว่ารัฐบาลเฮ็ดข้าวสดเป็นหลักซะก่อนเนาะครับเนาะ ก็ถือว่าโอเคอยู่เด้ แถบชุมชนบ้านพ่อใหญ่การนี่ แต่ว่าแถวชุมชนบ้านพ่อใหญ่การลานข้าวนี่ขึ้นเป็นบางลานเด้ บางลานนี่ทางอย่างโครงการการเกษตรแจ้งเข้ามาแล้วก็คือ 13,000 เด้พี่น้อง ตันละ 13,000 บาทไปขายได้เลย แต่ว่าตอนนี้นี่ขึ้นใส่ข้าวเจ้าใหญ่ ก็คือข้าวหอมมะลิ 105 แล้วก็ กข 15 นี่เบิดแล้วเนาะครับเนาะ กข 15 นี่น่าจะเบิดแล้วล่ะ เป็นข้าวตระกูลหอมมะลิสองประเภทเท่านั้นที่ราคาขึ้นสูง ข้าวพรีเมียมก็คือข้าวหอมมะลิ 105 แล้วก็ กข 15 แต่ว่าข้าว กข 15 นี่ เบิดแล้ว น่าจะเก็บเกี่ยวกันเบิดแล้วล่ะ ที่เหลือก็ส่วนน้อย ตอนนี้จะเป็นข้าวหอมมะลิ 105 ของพ่อใหญ่การก็เหลือแต่นาห้วยเด้ นี่เหลือแต่นาห้วย เบิ่งแต่ละ เอ้ย เหลืองอร่ามเลย ข้าวเม็ดงามพร้อมเด้พี่น้องนี่ เม็ดงาม เม็ดใส เม็ดตรงดี โอ้ย เม็ดใส เม็ดตรงดีนี่ งวงละงกละงากคือกัน รวงข้าวละงกละงากคือกัน งวงใหญ่คือกันพี่น้อง เป็นข้าวที่พ่อใหญ่การใส่ปุ๋ยขี้ไก่อัดเม็ดรองพื้นเนาะ มันมีฝุ่น มีหมาก มีใน ข้าวมันงามอยู่ตลอดเวลา ใส่ปุ๋ยรอบเดียวก็คือปุ๋ยหมากรับรวงไปเลย ตัวนี้เนาะครับเนาะ บ่ได้ใส่ปุ๋ยสองสามรอบ ก็ถือว่าได้ผลผลิตหลายเติบอยู่เด้นี่ ได้หลายกว่าปีกายล่ะ ปีกายว่าได้ข้าวหลายแล้ว ปีนี้สิได้ข้าวหลายกว่าปีกาย เพราะว่าเบิ่งติล่ะ มันเต็มพื้นที่ ปีกายนี่มันห่างตั๊ว มันห่าง ไอ้ซุมฝั่งทางพู้นก็ถี่จนบ่ออกรวงน่ะ ถี่จนบ่ออกรวงทางพู้น แต่ว่าปีนี้นี่เบิ่งโดยสายตาแล้วโอเค ผ่าน ผ่าน งามอยู่ ราคาข้าว มาเบิ่งราคาข้าวแต่ละพื้นที่ว่าเป็นจั่งใดเนาะครับเนาะ เดี๋ยวพ่อใหญ่การให้เบิ่งเด้อ ว่ามันขึ้นใส่ข้าวเจ้าใหญ่อีหลีเด้ ราคาข้าวหลายลานหลายหม่องแจ้งเข้ามาในราคา 13,000 เบิดพี่น้อง แต่ถ้าราคา 12,000 นี่แทบจะบ่ได้ข้าวอะ บ่มีคนไปขายอะเนาะครับเนาะ ไปเบิ่ง ไปเปิดราคากันที่สหศิลป์พืชผลพี่น้อง รับซื้อข้าว วันนี้ราคา 13 บาทค่ะ ว่าซั่น โอ้ ตันละ 13,000 บาทพี่น้อง ตันละ 13,000 บาท นี่สหพืชผลพี่น้อง สหพืชผลสาขาโพธิ์ศรีสุวรรณเด้อ ข้าวงามๆ ได้ 13 บาทนะคะ ว่าซั่น เพิ่นว่า เพิ่นแจ้งเข้ามาเนาะครับเนาะ ในส่วนของเพจเมืองจันทน์บ้านเฮา เอาไปขายกันได้ ในส่วนของสหพืชผลการเกษตร สาขาโพธิ์สุวรรณ สหศิลป์พืชผล รับซื้อข้าวกิโลละ 13 บาท ตันละ 13,000 บาท แล้วยังมีท่าข้าวเปลือกพ่วงพืชผลพี่น้อง ท่าข้าวเปลือกพ่วงพืชผล ราคาวันนี้ 13 บาท 10 สตางค์ ไม่หักเปอร์เซ็นต์น้ำหนัก โอ้ บ่หักเปอร์เซ็นต์ บ่หักน้ำหนักพร้อมเด้ เปอร์เซ็นต์น้ำหนักก็บ่หัก ไปขายได้เลย ข้าวงามๆ 13 บาท 10 ตังค์ ค่าเบรกตันละ 50 บาทพุ้นเด้ ค่าเบรกเพิ่นให้อะ คุยง่ายราคาดี เปิดถึงตี 4 ทุ่ม เปิดถึง 4 ทุ่ม รับเงินสด สอบถามโทร 090 242 6542 นี่เพิ่นให้เบอร์โทรมาพร้อม เอาโทรไปสอบถามเพิ่นได้เด้อ โทรไปสอบถามเพิ่นได้ ในส่วนของท่าข้าวเปลือกพ่วงพืชผล ราคาวันนี้ตันละ 13,100 บาท บ่หักเปอร์เซ็นต์ ได้ค่าเบรกพร้อม ตันละ 50 บาทพุ้นเด้ เปิดถึง 4 ทุ่มเด้อพี่น้องเด้อนี่ ทีนี้มาเบิ่งลานข้าวบ้านจาน ราคาวันที่ 16 พ.ย. 68 ก็คือวันนี้นะครับเนาะ ล่าสุด 13 บาท 20 สตางค์ ตามสภาพข้าว นี่เพิ่มปรับขึ้นมาอีกมานี่ ก็คือตันละ 13,200 บาท เพิ่มขึ้นมา 10 บาทนะ สูงกว่าราคาตะกี้อยู่นะครับเนาะ เอา ขยับแข่งขันกันขึ้นไป ในส่วนของราคาข้าวซื้อสดนะนี่ ข้าวซื้อสดเด้อพี่น้อง ตันละ 13,200 บาทนี่ ข้าวสดเบิดเด้ บ่แม่นข้าวแห้งเด้อ ข้าวหอมมะลิ 105 ตระกูลข้าวหอมมะลิ 105 หรือว่า กข 15 ไปขายได้เลยพี่น้อง เพิ่นให้เบิด ข้าวงามๆ แฮ่งขอขึ้นได้เนาะครับเนาะ เว้าเพิ่นง่าย ซุมร้านข้าวนายทุน ถ้าหากว่าข้าวเฮางามๆ นี่ เฮาเลือกหม่องขายได้ เฮาเลือกราคาได้ เฮาเอิ้นราคาเอาได้แน่ๆ เพิ่นก็บอกว่าเนาะครับเนาะ ถ้าหากว่าข้าวมันงามอีหลี เพิ่นก็ให้ราคาข้าวเนาะครับเนาะ บ่ได้ว่าหยังกัน เอาแปลง เฮ็ดใจใส่กันพี่น้อง แจ้งปรับราคาขึ้น ข้าวหอมมะลิสดวันนี้ สวยๆ รับซื้อ 13 บาท 13 บาท 20 สตางค์ครับ นี่ที่เพิ่นแจ้งเข้ามาเนาะครับเนาะ ตะวันออกโรงเรียนไตรมิตร 100 เมตร นี่มีเบอร์โทรให้พร้อมนั่นแหละเนาะครับเนาะ มีเบอร์โทรให้พร้อม สหศิลป์พืชผลพี่น้อง ในส่วนของร้านรับซื้อข้าวหรือว่าโรงสีสหศิลป์พืชผลนี่ เพิ่นรับซื้ออยู่ 13 บาท 20 ตังค์คือกัน ใกล้หม่องไหนก็ไปขายหม่องหั่น บ่ได้ว่าเลยเนาะครับเนาะ ราคาข้าวก็ได้ ใกล้หม่องไหนก็ไปขายหม่องหั่น ขอให้ได้ราคา 13 บาทขึ้นไป ขายได้เด้อ ขายได้ ไปเบิ่งต่อพี่น้อง มะลิอีสานปรับตัวขึ้น 16 พย 68 มะลิสด 13 บาท ข้าวเหนียวสด 7 บาท อันนี้ก็คือแจ้งสองราคาเนาะครับเนาะ ก็คือข้าวหอมมะลิเฮานี่ขายสดกิโลละ 13 บาท ตันละ 13,000 บาท ในส่วนของข้าวเหนียว ข้าวเหนียวขายสดกิโลละ 7 บาทพี่น้อง กิโลละ 7 บาท ตันละ 7,000 เด้อ ตันละ 7,000 ข้าวเหนียวสดนะ กข เนาะครับเนาะ รัตนรุ่งเรือง รัฐรุ่งเรืองพี่น้อง โพธิ์ชัย ร้อยเอ็ด จังหวัดร้อยเอ็ดเด้อพี่น้องเด้อ โพธิ์ชัย ร้อยเอ็ด เพิ่นขายได้ ติดต่อ มีเบอร์โทรติดต่อให้พร้อม ไผอยู่ใกล้อำเภอโพธิ์ชัย จังหวัดร้อยเอ็ด กะไปขายได้นะครับเนาะ ไปบ่ถืกกะโทรถามเพิ่นโลด นี่มีเบอร์โทรให้พร้อม ไปต่อกันอีกหม่องหนึ่งพี่น้อง ราคาข้าวมะลิวันนี้เป็นที่พอใจมากว่าซั่น มะลิใหม่ มะลิใหม่นี่ก็คือถ้าเป็นข้าวมะลิใหม่ ข้าว อันนี้ข้าวแห้งเนาะครับเนาะ ความชื้น 15 บ่เกิน 15 เปอร์เซ็นต์นี่ มะลิใหม่นี่ 13 บาท 20 ตังค์ แต่ว่าถ้าเป็นมะลิเก่านี่ 14 บาท 20 ตังค์ ตันละ 14,000 ข้าวเหนียวใหม่นี่กิโลละ 8 บาท อันนี้ให้เพิ่มขึ้นมาบาทหนึ่งนะครับนะ ถ้าเป็นข้าวเหนียวเก่านี่ ข้าวเหนียวเก่า 7 บาท 50 ข้าวแห้ง ในส่วนของข้าวซื้อสด ซื้ออยู่ที่กิโลละ 13 บาท ก็คือตันละ 13,000 บาทถ้วนเนาะครับเนาะ สำหรับเจ้านี่ ถ้าไผอยากขายใกล้ก็ไปขายพี่น้อง แต่ว่าบ่มีโทรติดต่อเด้ ไปเบิ่งท่าน สส. ชัชวาล แพทยาไทย อัปเดตมาให้อีกแล้ว ตอนเที่ยงพี่น้อง อัปเดตล่าสุด 16 พย 68 สหกรณ์การเกษตรเกษตรวิสัย จังหวัดร้อยเอ็ด รับซื้อข้าวเปลือกหอมมะลิสด ความชื้น 20 ถึง 25 เปอร์เซ็นต์ ราคาอยู่ที่ 13 บาท 50 ตังค์ต่อกิโล เท่ากับว่าตันละ 13,500 บาทพี่น้อง 13,500 บาท ท่าน สส. ชัชวาล แพทยาไทย สส. น้ำดีจังหวัดร้อยเอ็ด เพิ่นแจ้งเข้ามา ก็ใกล้ไหนก็ไปขายหั่นหั่นละ อย่างที่พ่อใหญ่การบอก แต่ว่าก่อนจะไปก็ถ้ามีเบอร์โทรก็มี มันจะอยู่ในบิลเก่าๆ หั่นละเนาะครับเนาะ โทรไปสอบถาม โทรไปเช็คซะก่อนว่าราคาเข้าไปเท่าใดแล้วนั่นนะ มันจะได้บ่ต้องไปเสียเวลา เสียเวลายังบ่พอ เสียความรู้สึกพร้อมเนาะครับเนาะ มันจะเสียความรู้สึกพร้อม เพราะฉะนั้นก็โทรไปสอบถามเพิ่นเอา ว่าหม่องนี้ให้เท่าใดเท่าใด เวลาบางเทื่อบางทีเฮาขับรถเข้าไปแล้วเด้ ขึ้นตาชั่งเพิ่นแล้ว เพิ่นให้ถืก เอ้ย จะวนรถกลับมาก็จั่งใดอยู่ เอ้า เที่ยวนี้ขายนี่ล่ะ เอ้ย จั่งซั้นก็มีเด้ เพิ่นเอิ้นว่าอยู่ในภาวะจำยอม เพราะฉะนั้นก็โทรสอบถามดีที่สุด บ่ต้องได้เข้าไปเนาะครับเนาะ ถ้าเพิ่นให้ราคา 12 บาทปลายเด้อ 12 บาทกว่านี่ โอ้ย ก็บ่ต้องไปขายดอกพี่น้อง แต่ว่าแถวชุมชนบ้านพ่อใหญ่การกิโลละ 13 บาทเด้อ กิโลละ 13 บาท ตันละ 13,000 บาทแล้ว ที่แจ้งเข้ามาก็คือโครงการการเกษตรพี่น้อง ไปขายได้เนาะ ของเสี่ยเบียร์เพิ่น ให้ราคาดีอยู่ ค่าเหยียบเบรกก็ให้พิเศษต่างหาก บ่มีข้าวก็ไปกินข้าวกับเพิ่นพุ้นเนาะครับเนาะ หิวข้าวคนโชเฟอร์ก็ได้ หิวข้าวก็ไปหาเพิ่นพุ้นเนาะครับเนาะ เพิ่นเลี้ยงดีอยู่เด้ เพิ่นเลี้ยงดีอยู่ กาฟงกาแฟก็เลี้ยงดีอยู่ ในส่วนของเจริญชัย ร้านข้าวเจริญชัย เพิ่นก็รับซื้อในราคาที่สูงคือกัน แต่ว่ายังบ่ทันเห็นเพิ่นแจ้งเข้ามาอยู่ว่าเท่าใดเนาะครับเนาะ น่าจะพอๆ กันนั่นแหละ น่าจะพอๆ กันเนาะครับเนาะ เรื่องราคาข้าวแถวชุมชนบ้านพ่อใหญ่การ ถ้าขึ้นหม่องหนึ่งก็จะขึ้นพร้อมกันเบิดนั่นแน่ จะคือกันเบิดนั่นแหละ จั่งซั้นจะบ่ได้เข้าเด้เนาะครับเนาะ เอา ไปเบิ่งต่อในส่วนของนาห้วยพ่อใหญ่กานต์ ตอนนี้เกษตรกรชาวนาเฮาก็ส่วนมากเขาจะเหลือแต่ไฮ่หนองไฮ่หยังนี่แหละเนาะครับเนาะ แต่ว่านาเจ้านี่เบิ่งทางบุญแต่ละ อุ้ย มีแต่รวงข้าวทั้งนั้นเลยพี่น้องเอ้ย นี่ รวงข้าวทั้งนั้น สายฮ่องสายหนองนะครับเนาะ อันนี้เพิ่นหว่านปุ๋ยสองรอบ หว่านปุ๋ยสองรอบ แต่ว่างามของเพิ่นอยู่ดอก แต่ว่าอย่าว่าแต่ของเพิ่น ของเจ้าของก็งามคือกัน แต่ว่าน้ำกำลังจะแห้ง น้ำกำลังจะบก น้ำกำลังจะบกลงเนาะครับเนาะ น้ำกำลังสิแห้งละตอนนี้ เบิ่งติล่ะ เฮ้ย รวงข้าวพี่น้องเอ้ย เบิ่งแต่ละรวงข้าว รวงข้าวแต่ละหมากแต่ละรวงอะ ปีนี้นาห้วยนี่รวงข้าวงามเด้ รวงข้าวงาม หมากเต็มเบิด หมากเต็มเบิดเลย บ่คือนาโคก แถวนาโคกนี่ มันดำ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 แดงแดงด่างด่าง มันเป็นโรค เฮ้อ แล้วก็ยังบ่พอ มันซุ่มบ่ทอกก็มีนั่นนะ ข้าวอะ หลายเจ้าเด้พี่น้อง บ่แม่นแต่เจ้าสองเจ้า หลายเจ้าเลย บ่ทอกก็มี ก็คือบ่ออกหมากออกรวง มันคือเป็นอีหยังบ่ฮู้นั่นนะ บ่ออกหมากออกรวงเลยอะ คือกันอยู่บ่ ข้าวพ่อใหญ่กานต์ก็ล้มเบิดเนาะ ข้าวพ่อใหญ่กานต์ก็ล้มเบิดเลย กะตอนนี้ก็คือส่วนมากเกษตรกรนี่จะบ่ขายเด้พี่น้อง เกี่ยวมาเพิ่นก็เอาไปตากเบิด เพราะว่าข้าวตอนนี้ข้าวเจ้าใหญ่เนาะ มันก็แห้งไปนำ ถ้าขายเป็นข้าวสดนี่มันจะบ่คุ้มแล้ว เพราะน้ำหนักข้าวมันหายไป เอาตากซักแดดก็กลายเป็นข้าวแห้งแล้วเนี่ยนะ สู้เฮาตากจะดีกว่า ตากแล้วก็เอาไปขายเป็นข้าวแห้งนะ มันจะดีกว่า เพราะว่าตากแดดเดียวแดดเดียวนี่ ตากแดดสองแดด แต่ว่ามื้อนี้ฝนตกติล่ะ มื้อนี้นี่ฝนตกอื้อจือเลย ตอนเที่ยงมานี่ ตอนเที่ยงมานี่ฝนตกบัดนี้ ฝนตกแต่ว่ามันตกบ่แฮงดอกพี่น้อง แต่ว่ามันก็ครึ้ม ตอนนี้มันก็ครึ้มอยู่เด้นี่ ตกไปตะกี้หน่อยหนึ่ง เพิ่นว่าฝนจะตกวันที่ 16 ตอนบ่ายเป็นต้นไปถึงวันที่ 17 17 ฝนจะตกเด้อ ถ้าจะเกี่ยวข้าวก็เกี่ยววันที่ 19 ถึงวันที่ 20 เพิ่นว่า วันที่ 19 ถึงวันที่ 20 นี่จะบ่มีฝนแล้ว ก็ลองเบิ่งพี่น้อง เบิ่งฟ้าเบิ่งฝนไปนำนะ ถ้าเกี่ยวมามาตากมันก็ยาก มันยากอีกบัดนี้ เกี่ยวมามาตากมันจะยากอีก เอ้ย ลำบากเนาะ เกษตรกรชาวนาเฮา ลำบากอีหลีล่ะ พ่อใหญ่กานต์จะอยู่มุมสูงอยู่เทิงๆ คูใหญ่ ว่ามาเบิ่งลงข้างล่างแล้วข้าวมันจะเป็นจั่งใดเนี่ยนะ เดี๋ยวพาขึ้นไปเบิ่งคูห้วย คูห้วย โอ้ ขึ้นส่ำนี้ก็เมื่อย ขึ้นส่ำนี้ก็เมื่อย เบิ่งติล่ะ ยูคาพี่น้อง ยูคาก็ใหญ่เติบอยู่เด้เนี่ย หว่านปุ๋ยไปกระสอบหนึ่งแต่ละปี ยาวเหยียดไปพุ้นล่ะ ปีละกระสอบกระสอบหว่านปุ๋ย ถ้าบ่หว่านมันบ่ค่อยงามเท่าใด ถ้าเฮาหว่านมันงาม แล้วก็มาตัดหญ้าคู ตัดหญ้าคูห้วย เอ้ย เบิ่งมันล้มติล่ะ ข้าว นี่ ถ้าเฮาอยู่เทิงๆ แล้วเฮาจะเห็นมันล้มแบบอบอวลเลยเด้ ถ้าเฮาเกี่ยวมือนี่ โอ้ย ยากละพี่น้อง เกี่ยวมือนี่ยากแหละ แต่ว่าสู่ปีมันง่ายเนาะ สู่ปีนี่มันง่าย รถเกี่ยวคราวเดียวก็แล้ว เบิ่งติล่ะ เฮ้ย ล้มทับกันเป๋เปดอยู่ มีแต่หมากแต่รวงข้าวก็ได้ ข้าวหอมมะลิ 105 ก็จะตากไว้คือกันนั่นล่ะ ขายข้าวแห้ง ได้เท่าใดก็ขายไปโลดเนาะครับเนาะ เพราะปีหนึ่งก็เฮ็ดงานเทื่อหนึ่ง ปีหนึ่งก็เฮ็ดนาเทื่อหนึ่งหั่นล่ะ บ่ได้ปีนี้ก็ว่าปีหน้า บ่ได้ปีหน้าก็ว่าปีใน สืบไปเรื่อยๆ เนาะ เพราะมันกลับคืนมาบ่ได้ มันก็ต้องเว้าไปข้างหน้าเนาะครับเนาะ ถ้าเว้ากลับหลังมันจะผิดกัน ต้องเว้าไปทางหน้าเรื่อยๆ แต่ว่าเอาเป็นบทเรียนเอา ปีนี้ใส่ปุ๋ยแบบนี้มันบ่ดี บ่ได้หมากได้รวง ปีหน้าเฮ็ดแบบใหม่บัดนี้ นี่ ข้าวล้มหมดเลยอะ เอ้ย ล้มเบิดพี่น้อง ข้าวบ่ว่าข้าวไผเนาะ นาห้วยไฮ่ นาห้วยนี่มันจะล้มหมดเนาะ ยืนต้นบ่เท่าใด ยืนต้นบ่เท่าใดดอก อ่ะ สรุปเรื่องราคาข้าวกัน ราคาข้าวตอนเที่ยงนี่ก็ขยับขึ้นหลายร้าน ร้านที่บ่ฮอด 13,000 ก็ฮอดแล้ว ร้านข้าวอะ ของบางเจ้าที่บ่ฮอด 13,000 นี่ขยับขึ้นราคาฮอด 13,000 เบิด ในส่วนของราคาที่ 12,000 กว่า 12,000 ปลายนี่แทบจะบ่ได้เข้าเลย ส่วนน้อยละที่เขาจะเข้าไปเนาะครับเนาะ เพราะว่าตอนนี้เกษตรกรมันมีโซเชียลเด้อ เบิ่งพ่อใหญ่การอัปเดตราคาข้าวให้ซุมื้อเนาะครับเนาะ ท่วงทีเร็วทันใจ รวดเร็วทันใจ แต่ละมื้อแต่ละมื้อว่าราคาข้าวไปส่ำใดแล้ว ก็เลือกเอาเด้อพี่น้องเด้อ ว่าจะไปขายหม่องใด เลือกดีๆ โทรเช็คโทรถามซะก่อนว่ามันได้ราคา 13,000 บ่ ถ้าบ่ได้ก็อย่าฟ้าวขาย แค่นั้นแหละ ถ้าจะขายข้าวสดเนาะครับนะ ถ้าไผจะเข้าร่วมโครงการชะลอการขายข้าวก็เอาข้าวไปตากบัดนี้ แดดสองแดดก็ว่าไป เอา คลิปหน้าพ้อกันใหม่พี่น้อง คลิปนี้สวัสดีครับ